އެހެންވީމަ އެކަމުގަ މިއުޅެނީ ދެ މުއައްސަސާއެއްގެ ދެމެދުގަ މާނަކުރުމުގަ އޮތް ތަފާތެއް. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދު އެބަ ބުނޭ، އެބޭފުޅުންގެ މި ގަވާއިދުގަ ވާ ގޮތުގެ މަތިން މަޖިލީހުގެ ތެރޭގަ ވަކި ކަހަލަ ކަންތައްތަކެއް ހުށަހެޅިފަ އޮންނަ ހާލަތެއް މެދުވެރި ވެއްޖެކަމުގަ ވާނަމަ، އެ ހާލަތު މެދުވެރިވެފަ އޮތްހާ ހިނދަކު ޖިނާއީ ކޮންމެފަދަ އަމަލެއް ހިންގި ކަމުގަ ވިޔަސް، އެއީ މި ކިތަންމެ ބޮޑު އަދި ކިތަންމެ ސީރިއަސް ކުށެއް ކަމުގަ ވިޔަސް، އެފަދަ ކަމެއް ހިނގާފައި ވަގުތަކު އެބޭފުޅަކު ހައްޔަރަކު ނުކުރެވޭނެ. ސަރުކާރުން ދެކެނީ މި އެކަމަކީ އެގޮތަކަށް އެ ގަވާއިދަކީ ޤާނޫނު އަސާސީ 144 ވަނަ މާއްދާގެ ދަށުން ހަގީގަތުގަ މި ކޮންސްޓިޓިއުޝަނަލް މި ދުސްތޫރީ މައްސަލައެއް ތަރުޖަމާ ކުރަން ޖެހޭ ކަމެއް. އެހެންވީމަ ސަރުކާރުން މިހާރު ވަނީ ނިންމާފަ މި ދުސްތޫރީ މައްސަލައެއްގެ ގޮތުގަ އެކަން ސުޕްރީމް ކޯޓަށް ހުށަހަޅާ އެކަމުގެ މި ނިންމުމެއް ހޯދުމަށް.